สละจับกล้องให้บ่าวม่ำพ่อพี่น้อง อาจสิสั่นๆ เซ็นๆ เนี่ยพ่อพี่น้อง ย่างช้าแล้วบ่กล้าย่างไว เพราะว่าย่านแบบว่า พุ่นเนาะ สบายดีพ่อเฒ่า สบายดีเด้อ ช่างเก่ง ปะ ซื่อก็ซื่อเก่งนะ ช่างเก่งนะ อ่ะ สบายดีเด้อบ่าวม่ำ โดย จักช่องไผแหละ โดย โดย จับกล้องให้บ่าวม่ำพ่อพี่น้อง กราบสบายดีเด้อพ่อพี่น้อง มื้อนี้มารวมตัวกัน ซอยผู้เฒ่าคูณ พักมื้อเดียวเนาะ อันนี้ก็มื้ออื่นก็เมือเซโน เออ ไปเฮ็ดเวียกอยู่พุ้นบ่ เฮ็ดเฮือน เออ ขาตั้งกล้องใหม่ ขาตั้งกล้องใหม่ ใหญ่คักเลยเนาะนี่เนาะ ส่ำเก่า บ่ มันใหญ่ ห้องเฮาเด้ ว่าราคาเท่าไหร่ก็ 700,000 ป้า ร่วมรวยช่วยกัน สบายดีเด้อหมดทุกคน บ่าวพามี น้องลาตรี น้องภูวงศ์ พ่อเฒ่าคูณ บ่าวเก่ง สาวหล่าใหญ่ สบายดี โอ้ สวยเด้อมื้อนี้ สาวหล่าใหญ่ งามเลย ลิปสติกแดง ลิปสติกแดง บ่ไปย่องคนอื่นก็ถืกให้เนาะ อ่ะ ช่วยกันพ่อแม่พี่น้องเลย ร่วมรวยช่วยกัน มาเด้อ ก่อนน้องมากับน้องสาวก่อนเด้อ ตัดเห็นยังไง ตัดตีนมันแหละ ตัดไป ตัดบ่ตอนนี้นะ บ่ตัดนะ ตีนมัน เฮาบ่ตัดเอง ถ้าพังขมเนี่ย งามอ่ะ บ่ลืมอาชีพเก่าเนาะ ยังคล่องคือเก่า ยังคล่องคือเก่า จำไว้ จำได้เลย อ่ะ แบบนี้นี่ สาวหล่ามาเบิ่งแบบนี้ คล่องดี เดี๋ยวฮะ โอ้ มันบิดเนาะ อันนี้ค่ะ มันบ่แม่นด้ามมันเด้นี่ค่ะ บ่แม่นของมันดี เลื่อย ใบเลื่อยใหม่จะเอามาใส่ด้ามมันนี่นะ บ่ เมือเลื่อยเอา เบิ่ง เมือเลื่อยมือเดียวกัน มี เมือเอา มันจึงสิซอยกัน เจ้า ใหม่ๆ เซ็น ได้เราอยู่นี่ เราอยู่เด้ กำลังเลื่อยไม้ น้องภูวงศ์เขาถามเนาะ ตายแล้วเนาะ แต่มันยังไหวอยู่เนาะ เดี๋ยวจะทักทายสบายดีเด้อ เอฟซี ทุกคน บ่ว่าจะเป็นฝั่งไทย ฝั่งลาว ต่างประเทศเนาะ สบายดีทางหลังมาแดง โอ้ย สบายดี คือฝรั่งเลยเนาะ คือว่าถ่ายไปทางไหนได้ คือฝรั่งเลยเนาะ หัวแดงเนาะ ฝรั่งโคตร ข้อยอยากได้ผัวฝรั่งเหรอวะ สบายดีแม่เฒ่า โดย มาแต่ป่าบ่เมื่อกี้ เลื่อยตัวนี้ก็ ไม่ นี่มันเลื่อยยาก มันทั้งเปลือกมันน่ะ มันอันนี้ มาเบิ่งดู สบายดีเด้อ ช่างเก่ง สบายดี สบายดี บ่ไปช่าง บ่ช่าง โอ้ย นี่บ่ สบายดีเด้อ มาสุคน โดย สบายดีเด้อพี่น้องเด้อ สบายดี อะไรเนี่ย มาปิดฉากปิดแหน่ ป้าจะไปบนใส่สีแดงแรงฤทธิ์มาเลยผู้ โอ้ย บัดนี้เลยเฮือนแล้วไว้ค่ะเลยบัดนี้ค่ะ ใส่เสื้อสีแดงมาบัดนี้ค่ะ เข้ามา เอาทันมา กำลังฟันตีนเสาอยู่ มันเลื่อยบ่ได้บ่ กล้องค่อยเห็นอยู่บ่ มืดใครว่าอันนี้เลื่อยมันอ่อนเนาะ ป่ะบน อันนี้ให้ดึงอันนั้นแหละ บ่ มันบ่ขึ้นบ่ น้ำเขาตัดบ่ เลื่อยดึงอันนั้น เอาเส้นเหมือนเขาก็ตัดกันเดียวนี่ ผู้แบบ ซี่นั่นนะ พันเอาแต่ก้อนแบบนี้เลยเนาะ แม่นบ่ ส่งไม้เลยเนาะ สบายดีเด้อ บ่งาม สบายดี สบายดี โดย ไปแหละ ไม่ ตัวนี้ เขาบอกว่ารวดเร็วทันใจแล้ว อันนี้ล่ะเด้อ ดี สบายดี เอ้า โอ้ย โทษเด้อ สบายดี ดึง เลื่อยก็บ่ได้ผล โอ้ยเนาะ เขากำลังขมวดว่ามันไม่ต้น เอา มาบ่ได้คน ต้องมึงบอก มาครับ เอามาบ่ได้ผลมันนะ บ่ได้ซีมเลย มันจะแทงจะได้ตัวตีนสองอัน เดี๋ยวตัดออกแล้วไม่เดออกมาเนี่ยตีนน่ะ อย่ามาตัดตีนตัวนี้เลย เออ ตัวนั้น เบิ่งเด้อ อยู่ใกล้ผ้า ใกล้กันหลายเด้อค่ะ เข้าอยู่ว่าบ่เฒ่า บ่อยากเข้าปานใดเนาะ บ่ได้ผลมันเด้ เอาเลื่อยขาตัวนี้คือเข่าเนาะว่ะ ตัวนี้ก็เข่าเลื่อยเข่าบ่ ว่าเขาปวดแขนเขาแขนเลย เขาไปพันพื้นเธอไปเข่าเด้ เกือบถึงกับแข้งตัวเองสองเทื่อแล้วนะ มันหลุดมือเกือบถึงกับแข้ง เออ นั่นแหละ ยังเป็นห่วงพ่อเฒ่าคูณนี่ อยู่ใกล้กันโพด บ่ได้ห่วงเขาบ่ ห่วงเขานำแหน่ เดี๋ยวก็ได้ อย่าบอกเด้อ บ่ได้อยู่ ผ้าหลุดไป ติดกูเลย ผิดคาดแล้ว ยิ้มแน่ ยิ้มแน่ บ่หลอดว่ะ โอ้ ติดตัวเองใครอยู่ได้ เลื่อยไว้ในมือยงบ่ แก่พื้นบ่ ปลาจะเอากระเป๋าออกมาเด้อ เออ ดีใจเลย รู้สึกดีใจแล้ว ผู้นั้นผู้นี้มาซอยเนาะ เออ หมู่ซอย มื้อนี้ย่านบ่แล้วดอก มื้อนี้เนาะ ค่ำแน่ ตั้งใหม่เลย มื้ออื่นนะ ตั้งหลังมันสิ เห็นแน่เลย สองสามมื้อพุ้นแหละ ถ้าเบิ่ง จักเม็ด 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 เพิ่นเบิ่ง ให้มันขึ้นเบิดเลยติ เอาไว้จังนั้น เฮ็ดอยู่งบๆ เลยก็ลืมแน่ มันสิบ่กีดกั้นเฮาอะ เจ้าได้หยังกินแลงตอนแลง ยังบ่ ยัง ยัง ไม่เป็นไร เออ น้ำลายแตกเนียง อยู่ข้างนี้เลย น้าสาวเพิ่นตำมาแต่บ้านพุ้นบ่ แม่น โยบ่เห็นไผจักคน ว่าสิตำมาสู่ทุกคนกินแหละ ฝ อดีแซ่บแล้ว มึงถั่วแห้งแก่ไปนี่ เอา อิ่มแล้วเฮาน่ะ อิ่มก็มาซิมมึงว่า มีเรากินกินนะเนาะ เดี๋ยวจะลองกินข้าวด้วย เมียจะกินผู้เดียว ซิมมึงรู้สีมือน่ะเช้า กินในแม่น้องแหละ อย่างบนท้องทานน่ะเช้าเนี่ย ซิมแม่นาง มันก็มีอยู่ในตรงคนกินเนาะ มื้อแลงหนีปะผัวก่อน หนีไปไหนอ่ะ หนีปะผัวก่อนมื้อแลง นี่จริงนะ แบบนี้มันค่ำแล้ว เอาไปเฮ็ดกินครับ โอ้ย แนวทาง ข่อยมาหันเฮ็ดคือเจ้าให้เฮ็ดถ่ายมื้อเช้านี่ หันใดๆก็บ่อยู่ เอ้า คืออ้วนๆขึ้นเนาะ น้องภูวงศ์เจ้านี่ มาถือผ้า อยากอ้วนๆขึ้นหน่อยหนึ่ง สบายดีสาวน้อย กินหยังอะน่ะ ถั่วแห้ ผู้ไทยเอิ้นถั่วแห้ บ้านจอมฮาด ใช่ไหม มาน่ะ ไปไหม ไปไหม ไป โอ๊ย เข้าป่าพุ้น เอาอีกขาไปไว้ ไม่นี่เรือแล้วก็บาท จะมาแต่บ้านมันจักโมง เขาเพิ่งไปเอาเลยว่ะ นาทีหนึ่งพอดีค่ะ ออก เจอแล้ว เจอมันนะ ไม่ได้เป็นไม้พื้นพอเท่าเนาะ โอ้ย ไป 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 ไปทางพุ้นเจ้าน่ะ ส่งคนละทาง ไป ไปพุ้นเด้อ ไป เออ แบบนี้ โอ้ ร่มนี่ไม่ต้องเข้าบากหรอก ตั้ง เอาตามห้อยเลย แข็ง เอานี่พริกควาย พาน้อยไป พาน้อย ในมือผู้เฒ่าของเขา นี่ เอ้า นึกว่าสิปิ้นเนาะ เออ ทางนี้ แบ่งไว้ทางใน นี่เพิดผู้ดอกข้างนอก เออ ตื่นมันบ่เริ่มเลย ตื่นมา โดยเนาะ มาฮอดนี้บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซี ทุกท่าน ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบเนาะ บ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซี ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขายซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน โดยฝากพ่อๆ แม่ๆ เป็นกำลังใจพ่อเฒ่าหมดทุกคนเนาะ ที่มาซอยเฮ็ดกระต๊อบพ่อเฒ่า และขอบุญขอบคุณผู้ใหญ่ใจดี ที่ช่วยพ่อเฒ่าเฮ็ดน้ำ เฮ็ดกระต๊อบ อันนี้ก็น้ำใจเนาะ บ่าวจำม่ำก็ซอยเฮ็ดตูบ สาวหล้า น้องลาตรี น้องเก่ง มีหลายคนเนาะมาช่วยเนาะ ฝากพ่อๆ แม่ๆ เป็นกำลังใจครอบครัวบ่าวจำม่ำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์แหน่เด้อ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำก็สิขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า สบายดีพ่อเฒ่าคูณ สบายดี ลูกหลานมาซอยหลายเนาะ ดีใจเนาะ หลายคน หลายคน ดีใจ เออ ดีใจหลายคน โดย มันแล้ว ซอยมันแล้วก็ได้อยู่ เออ อันนี้ก็พาเพิ่นถางแต่เช้าพู้นแหละ ดีใจ ตอนเช้าก็ถางจักหน่อย แล้วตูบน่ะถางใหม่อีก เพราะว่ามันแนมเห็นน่ะนะ แปนแปนแปนให้มันงาม โดย โดย ดีใจแหละพ่อเฒ่าคูณนะ ฮะ อยู่ดีมีแฮงเนาะ สบายดีเด้อพ่อเฒ่าเด้อ สาธุ อยู่ดีมีแฮง